ސަރުކާރެއްވެސް އަންނަނީ މަސްވެރިންނަށްވާ ނުހަނު ގިނަ ވައުދާއެކު. ނަމަވެސް ސަރުކާރުތައް ނިމިގެން ދަނީ އެ ވައުދުތަކުގެ މާބޮޑު ބައެއް ކާމިޔާބު ނުކުރެވި. މިއާއެކު މަސްވެރިންގެ ކަންބޮޑުވުންތަކަށް ހައްލެއް ލިބިދާނެ ކަމަށް ކުރާ އުއްމީދު މިހާތަނަށް އޮތީ ވަރަށް ފަނޑުކޮށް. ނަމަވެސް އާ ސަރުކާރުން މަސްވެރިކަމުގެ ދާއިރާއިން އެކަށައަޅާފައިވާ ސިޔާސަތުތަކާ ގެނައުމަށް ކަނޑައަޅާފައިވާ ބަދަލުތަކާ ގުޅިގެން މަސްވެރިންނަށް މިހާރު މިވަނީ އާ އުއްމީދެއް ލިބިފަ. މި ދާއިރާގެ މައްސަލަތައް ހައްލު ކުރެވޭނެ ކަމަށް އޮތް އުއްމީދުވެސް ބޮޑު. ސަބަބަކީ ސަރުކާރަށް މިވީ ކުރު މުއްދަތުގެ ތެރޭގައިވެސް މިކަމުގެ ކުލަވަރުތައް ފެންނަން ފެށުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ސަރުކާރާ ހަވާލުވެވަޑައިގެން އެންމެ ފުރަތަމަ ގެންނެވި ބަދަލުތަކުގެ ތެރޭގައި ފިޝަރީޒް މިނިސްޓްރީއާ އެގްރިކަލްޗަރ މިނިސްޓްރީ ވަކިކުރެވުން ހިމެނޭ. މި ބަދަލު ގެނެސްފާ ވަނީވެސް މަސްވެރިކަމަށް ހާއްސަ މިނިސްޓްރީއެއް އޮތުން މުހިއްމު ކަމަށް ދެކެވަޑައިގެން. މިއާއެކު މިހާރު ފިޝަރީޒް މިނިސްޓްރީގެ ނަމަކީ މިނިސްޓްރީ އޮފް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް ނުވަތަ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާ. މަސްވެރިކަމާ ބެހޭ ވުޒާރާ ހަވާލު ކުރެއްވީވެސް އެ މަސައްކަތަށް ގާބިލް ބޭފުޅަކާ. އެގޮތުން ކުރީގެ ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރު އަޙްމަދު ޝިޔާމަކީ މަޖިލީހުގައިވެސް މަސްވެރިންގެ ހައްގުގަ އެންމެ ގިނައިން ވަކާލާތު ކުރެއްވި އެއް މެމްބަރު. އެމަނިކުފާނު ނިސްބަތްވެވަޑައިގަންނަވާ ނައިފަރަކީވެސް މަސްވެރިކަމުގަ ފާހަގަކޮށްލެވޭ ރަށެއް. މި ސަރުކާރުން ވެރިކަމާ ހަވާލުވީ މަސްވެރިކަމުގެ ޒަމާންވީ ގިނަ މައްސަލަތަކަށް ހައްލު ގެނައުމުގެ ސިޔާސަތުތަކާއެކު، މަސްވެރިކަމުގެ ދާއިރާ ކޮޅަށް ޖަހާ މި ސިނާއަތުން ލިބޭ މަންފާ އިތުރުކުރުމަށް ގިނަ ޕްލޭންތަކާއެކުވެސްމެ. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެވަޑައިގެން އިރު، މަސްވެރިންނަށް ގިނަ އަދަދެއްގެ ފައިސާ ސަރުކާރުގެ މަސް ކުންފުނި މިފްކޯއިން ނުދީ ހުރި. ދަރަންޏަށް މަސް ކިރުވާފާ ފައިސާ ދިނުން އިންތިހާއަށް ލަސްވުމަކީ އޮތް ބޮޑު މައްސަލައެއް. 17 ރުފިޔާއިން މިފްކޯއަށް ގަންނަމުން ދިޔަ މަސް ކިލޯއެއްގެ އަގު މިފްކޯއަށް ގެއްލުންވާ ގޮތަށް 25 ރުފިޔާއަށް ނިމިދިޔަ ސަރުކާރުން ބޮޑުކުރީ މިދިޔަ ރިޔާސީ އިންތިހާބުގެ ކެމްޕޭން ދުވަސްވަރު. އަގަށް ބަދަލު ގެނައުމަށްފަހު ކިރުވާފާވާ މަހަށް 250 މިލިއަން ރުފިޔާ މަސްވެރިންނަށް ދޭންޖެހި ނުދީ އޭރު ހުރި. ކުރީ ސަރުކާރުން މި ފައިސާ ދެއްކޭނެ ގޮތެއް ހަމަޖައްސާފައެއްވެސް ނުވޭ. މިހާތަނަށް މަސްވެރިން އަޅުގަނޑުމެން ދިވެހިންނަށް ވީ ދޭ ކަމެއް މި ވަރަށް ހާލުގަ މި އިންޑަސްޓްރީ އޮތީ. ފައިސާ ދީ މިއަދާ ހަމަ ދީފަ. އެކަމް އެއް ނޫން އަޅުގަނޑު ފައިސާ ދީ މިއަދާ ހަމަ ދީފަ. އެކަމް އެއް ނޫން އަޅުގަނޑު ވައުދުވީ ގޮތަކީ. އަޅުގަނޑު ދެންނެވިން ވައުދުވީ ގޮތަކީ. އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑުގެ ވައުދަކީ އިރާދަކުރެއްވިއްޔާ ދެ ދުވަސް 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދިނުމޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ހަވާލުވިއިރު އޮތް ހާލަތުން ވެރިކަން ފެށިގެން ދެވަނަ ދުވަހު އެކަން ކުރުމަކީ ހަމަ ކުރެވޭނެ ކަމަކަށް ނުވާނެ. މާނައަކީ ވަގުތުތަކެއް ނަގޭ، ވަގުތުތަކެއް ނަގޭ، އެހިސާބަށް ދާން. އަޅުގަނޑުމެން މި މަސައްކަތްކުރީ މިފްކޯ އޮތް ހާލަތުން ފުރަތަމަ އެތަން ރިފޯމް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން. ވަރަށް ގިނަ މަސައްކަތް ކުރަން އަދިވެސް ޖެހޭ. ވަރަށް ގިނަ އިދާރީ ގޮތުން ވެސް ތަނުގެ ތަރުތީބުތައް އޮތީ ރަނގަޅަކަށް ނޫން. އެހެންވީމަ، އެކަހަލަ ބައިވަރު ކަންކަން ކުރުމާ އެކީގަ މި އިންޑަސްޓްރީ ކުރިއެރުމަށްޓަކާ ހަމައެކަން އަޅުވަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ފަރުވާތެރިކަމާއެކީ މިއަދާ ހަމައަށް މިއައީ. މިފްކޯއަށް ގެއްލުންވާ ގޮތަށް އަގަށް ގެނައި ބަދަލު ސަރުކާރުން ވަނީ މުރާޖާކޮށްފަ. މިފްކޯއިން މަސްވެރިންގެ އަތުން މަސް ގަންނަމުން ދަނީ ބައިނަލްއަގްވާމީ ބާޒާރުގަ ގަނޑުކުރި ކަޅުބިލަމަހުގެ އަގު ހުރި މިންވަރަށާ މަސް ގަނެ އެކްސްޕޯޓް ކުރުމަށް ހިނގާނެ ހަރަދުތަކަށް ބަލާ ކޮންމެ ހަފްތާއަކު ކަނޑައަޅާ އަގަކަށް. ރައީސް ޑޮކްޓަރ މުޢިއްޒުގެ ސަރުކާރުން މިހާރު ވަނީ މަސްވެރިން މަސް ކިރާތާ 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާފަ. 38 މިލިއަން ރުފިޔާއީ މިހާތަނަށް މިދިޔަ ދެ ހަފްތާ ތެރޭގަ ދޭން ހުރި ފައިސާ. އެހެންވީމަ، ބެކްލޮގް ނިމުނީ. އިރާދަކުރެއްވިއްޔާ ދެނެއް ބެކްލޮގެއް ނާންނާނެ. ވަރަށް ގިނަ ދުވަހުގެ މަސައްކަތުން ވަރަށް މުހިންމު އެރޭންޖްމަންޓެއް ހަދާފަ، އެގްރީމަންޓެއް ހަދާފަ. އެއީ ފިނޭންސް މިނިސްޓްރީއާ، މިފްކޯއާ، ބޭންކް އޮފް މޯލްޑިވްސްއާ ތިން ބައި މީހުންގެ އެގްރީމަންޓެއްގަ ސޮއި ކުރެވިފަ އިންތިޒާމްތަކެއް ހަމަޖައްސައިފިން. އެ އިންތިޒާމްތަކުގެ ނަތީޖާއަކީ، ބީއެމްއެލްގަ އެކައުންޓެއް އޮވެއްޖެ ނަމަ، ކޮންމެ މަސް ދޯންޏަކަށް އެ ދޯންޏަކުން މަސް ކިރާތާ 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ޖަމާކުރުމުގެ ކަންތައް އެއޮތީ ހަމަޖައްސައިދީފަ. އެހެން އިރާދަކުރެއްވިއްޔާ، މަސްވެރިންނަށް އަޅުގަނޑު ވީ ވައުދު ފުއްދެމުން ދާނެ. ބީއެމްއެލްގަ އެކައުންޓް އޮތް މަސް ދޯންޏަކަށް ވިއްޔާ، އެ ދޯންޏަކުން މަސް ކިރާތާ 48 ގަޑިއިރު ތެރޭގެ އެ ދޯނީގެ އެކައުންޓަށް ފައިސާ ޖަމާވަމުން ދާނެ. ދެން އެމްއައިބީގެ އެކައުންޓް ހުރި ފަރާތްތަކަށް އަދި އިތުރު ގޮތްތަކެއް ހޯދަން ޖެހޭ. އެހެންވީމަ އެކަންތައް އިރާދަކުރެއްވިއްޔާ އެ ހަމަޖެހިގެން ދިޔައީ. ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަން، އެސްޓީއޯގެ ސަބްސިޑަރީ ކުންފުންޏެއްގެ ގޮތުގަ ހިނގަމުންދިޔަ މިފްކޯއަކީ، އެސްޓީއޯ ގްރޫޕްގެ ސަބްސިޑަރީ ކުންފުންޏެއްގެ ގޮތުގަ އޮތް އޮތުން ނިމުމަކަށް ގެންނަވާ، 31 ޑިސެމްބަރު 2023ން ފެށިގެން މިފްކޯއަކީ 100% ދައުލަތް ހިއްސާވާ ކުންފުންޏެއްގެ ގޮތަށް ބަދަލުކޮށް، މިފްކޯ ހިންގުމުގަ މަސްވެރިންގެ ދައުރު ފުޅާކުރުމަށްޓަކާ، މަސްވެރިންގެ ތެރެއިން އެކަކު މިފްކޯގެ ބޯޑްގަ ހިމެނުމަށް ނިންމާ އާއްމުކޮށް އިއުލާންކޮށްގެން، ހުޅުވާލި ފުރުސަތުގަ ނަން ހުށަހެޅި ފަރާތްތަކުގެ ތެރެއިން މަސްވެރިޔަކު މިފްކޯ ބޯޑަށް އައްޔަންކުރުމަށް ވަނީ ނިންމާފަ. މީގެއިތުރުން މިފްކޯގެ ތާރީހުގަ ފުރަތަމަ ފަހަރަށް ބޭރުގެ ސީއީއޯއެއް އެ ކުންފުންޏަށް ވަނީ އައްޔަންކޮށްފަ. މިފްކޯގެ ސީއީއޯގެ މަގާމަށް އައްޔަންކޮށްފަ ވަނީ ޔޫކްރޭންގެ ބޭފުޅެއް ކަމުގަވާ ޑޮކްޓަރ ވިތާލީ ލުބިމޯފް. ޑޮކްޓަރ ވިތާލީ ލުބިމޯފަކީ ވިޔަފާރީގެ ދާއިރާގަ 20 އަހަރުގެ ތަޖުރިބާ ލިބިވަޑައިގަންނަވާފައިވާ ބޭފުޅެއް. މީގެއިތުރުން މިފްކޯއަށް ގެންނަންޖެހޭ ޒަމާނީ ބަދަލުތައް ގެނެސް، ކެޕޭސިޓީ އިތުރުކުރުމަށް ވެސް ސަރުކާރުން ދަނީ މަސައްކަތްކުރަމުން. މަސްވެރިކަމަށް އޮތް އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ، މަސްވެރި އުޅަނދުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީވެގެން ދިޔައިރު، މިފްކޯގެ މަސް ގަންނަ ކާރުޚާނާތައް އެ ފެންވަރަށް ތަރައްގީވެގެން ނުދިޔުން. ނަތީޖާއަކަށްވީ، މަސްވެރިން ބާނާ މަސް ކިރުވުމުގަ މިފްކޯއަށް ބޮޑެތި ގޮންޖެހުންތަކެއް ކުރިމަތިވުން. މިފްކޯގެ އެވަރުގެ ކެޕޭސިޓީއެއް ނެތުން. ދިވެހިރާއްޖޭގެ މި ސްޓޯރޭޖް ކެޕޭސިޓީއަކީ މިއަދު މަސްވެރިންނަށް ރަނގަޅު އަގެއް ނުލިބި، ދިވެހިރާއްޖޭގެ މަސް ބައިނަލްއަގްވާމީ ބާޒާރުތަކުގަވެސް ރަނގަޅު އަގެއް ނުލިބި ވާ އެއް ސަބަބު އެއީ. އަޅުގަނޑުމެންނަކަށް ނޯވޭ އަޅުގަނޑުމެންގެ މަހަށް އަގު ކިޔުމުގެ ބާރެއް މިހާރު ދިވެހިރާއްޖޭގެ މި ސިނާއަތު އޮތް ގޮތުން. އިނގޭތޯ؟ މިދެންނެވިހެން 47 އަހަރު ވެގެން ދިޔައިރު ދިވެހިރާއްޖޭގަ މިހުރީ 8500 ޓަނުގެ މަސް ސްޓޯ ކުރެވޭ ގޮތަށް މިހުރީ. އެމަނިކުފާނުގެ ވައުދުފުޅަކީ ދިވެހިރާއްޖޭގެ ކޯލްޑް ސްޓޯރޭޖްގެ ކެޕޭސިޓީ ދެގުނަ ކުރުން. އެހެން ނަމަވެސް، ޕްރޮސެސިން ކެޕޭސިޓީ އިތުރުކުރުމަށް ރޭވިފަ ހުރި ކަންތައްތަކާ އެކީގަ، ﷲ ގެ އިރާދަފުޅުން އަޅުން ކުރިން ދެންނެވިހެން އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ ޒައާމަތުގެ ފުރަތަމަ ދައުރުގެ ފުރަތަމަ ތިން އަހަރު އިރާދަކުރެއްވިއްޔާ ނިމޭއިރު އަޅުގަނޑުމެންނަށް ދިވެހިރާއްޖޭގެ ކޯލްޑް ސްޓޯރޭޖްގެ ޓޯޓަލް ކެޕޭސިޓީއަކީ އިރާދަކުރެއްވިއްޔާ 25,000ކަށްވުރެ ދަށެއް ނުވާނެ. މީ ވަރަށް ބޮޑު މަސްވެރި މުޅި ސިނާއަތަށް ގެނެވޭ ވަރަށް ބޮޑު އިންގިލާބީ ބަދަލެއް. މީ މަސްވެރި ސިނާއަތަށް ދިވެހިރާއްޖޭގެ އެއްވެސް ސަރުކާރަކުން ވަކި ހާއްސަކޮށް މިހާ ކުރު މުއްދަތެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވިފަވާ ކަމެއް ނޫން. މިދިޔަ ސަރުކާރުން ވެސް މިކަމަށް ހައްލެއް ހޯދާދިނުމަށް ގިނަ މަޝްރޫއުތަކެއް ފެށި. މަޝްރޫއުތައް ކުރިއަށް ދިޔައީ މަޑު ދުވެއްޔެއްގަ. މި ސަރުކާރުން މިވަނީ މި މަޝްރޫއުތައް އަވަސްކުރުމުގެ އިތުރުން އެންމެ ބޭނުންޖެހިފައިވާ ހިސާބުތަކުގަ އިތުރު ކާރުޚާނާތައް ތަރައްގީ ކުރުމަށް ވެސް ނިންމާފަ. އެގޮތުން މަސްވެރިކަމާ ގުޅޭ ވުޒާރާގެ ވަޒީރު ވަނީ ދެކުނުގަ މަސް ބަންދުކުރާ ކާރުޚާނާއެއް އަދި އުތުރުގަ މަސް ގަންނަ އިތުރު ފެސިލިޓީއެއް ތަރައްގީ ކުރުމަށް ނިންމާފަ. ސްޓޯރޭޖް އިތުރުކުރުމަށް ކުރިއަށްގެންދާ މަސައްކަތްތަކަށް ބަލާލާއިރު، ޗައިނާގެ ޑޮންގްފަންގް އިލެކްޓްރިކް އިންޓަރނޭޝަނަލްއާ ހަވާލުކޮށްގެން ކުރިއަށްގެންދާ މަސައްކަތްތައް ފާހަގަކޮށްލެވޭ. 14 އޭޕްރީލް 2024ގަ މި ޕްރޮޖެކްޓް ހަވާލުކޮށް، ޖޫން 27، 29ގަ މި ސައިޓްތައް ދިރާސާކޮށް، އޮގަސްޓް މަހުގެ ތެރޭގަ ފެކްޓްރީތަކުގެ ކޮންސެޕްޓް ޑިޒައިން ވަނީ ފަންނީ ލަފާ ހޯދުމަށް ވުޒާރާއަށް ފޮނުވާފަ. ޅަވިޔަނި ފެލިވަރުގަ އިތުރު 100 ޓަނު މަސް ޕްރޮސެސް ކުރެވޭ ފެސިލިޓީއެއް ހެދުމުގެ މަސައްކަތް. ފާފް ނިލަންދޫގަ 1500 ޓަނުގެ މަސް ރައްކާކުރެވޭ ސްޓޯރޭޖްތަކާ 50 ޓަނުގެ ޕްރޮސެސް ކުރެވޭ ފެސިލިޓީއެއް ގާއިމްކުރުން. ގާފްތާލް ފިޔޯރީގަ 3000 ޓަނުގެ މަސް ރައްކާކުރެވޭ ސްޓޯރޭޖަކާ ދުވާލަކު 100 ޓަނު ޕްރޮސެސް ކުރެވޭ ފެސިލިޓީއެއް ގާއިމްކުރުން. ސައުދީ ފަންޑް ފޯ ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓްސްގެ ދަށުން ކުރިއަށްގެންދާ ކޯލްޑް ސްޓޯރޭޖް މަސައްކަތްތަކަށް ބަލާލާއިރު، ކޫއްޑޫގަ 4000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް. މީމް މުލަކުގަ ކުރިއަށްގެންދާ މަޝްރޫއަށް ބަލާލާއިރު، މި މަޝްރޫއުގެ ދަށުން މީމް މުލަކުގަ އަޅާ 500 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖްގަ ދުވާލަކު 50 ޓަނު މަސް ބްރައިން ފްރީޒް ކުރުމުގެ ގާބިލްކަން ހުންނާނެ. މަސައްކަތް ހަވާލުކޮށްފަ ވަނީ ސައުދީ އަރަބިއްޔާގެ ROS ފޯ ޓްރޭޑިން ކޮމްޕެނީއާ 5.188 މިލިއަން ޑޮލަރަށް 300 ދުވަހު މަސައްކަތް ނިންމާ ގޮތަށް. އެގޮތުން 60 ދުވަސް ޑިޒައިނިންއަށް 250 ދުވަސް ސްޓޯރޭޖް އަޅާ ނިންމުމަށް ދީފައިވޭ. އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކް މޯލްޑިވްސް ފިޝަރީޒް ސެކްޓަރ ކެޕޭސިޓީ ޑިވެލޮޕްމަންޓްގެ ޕްރޮޖެކްޓްތަކަށް ބަލާއިރު، ޕްރޮޖެކްޓްގެ ފަންޑެއް މިހާރު ވަނީ ހަމަޖެހިފަ. މި މަޝްރޫއުތައް ހިންގުމަށް ހޭދަވާނެ ކަމަށް އަންދާޒާކޮށް ހުށަހަޅާފައިވާ އަދަދަކީ 70.2 މިލިއަން އެމެރިކާ ޑޮލަރު. މި ޕްރޮޖެކްޓްގަ ހިމަނާފައިވާ މަސައްކަތްތަކުގެ ތަފްސީލަށް ބަލާލާއިރު، އިހަވަންދޫގަ 50 ޓަނުގެ ބްރައިން ފްރީޒިން އަދި 1000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް ހިމެނޭ ގޮތަށް މަސް ފެކްޓްރީއެއް ގާއިމްކުރުން. އައްޑޫގަ އިތުރު 50 ޓަނުގެ ބްރައިން ފްރީޒިން ކެޕޭސިޓީއާ 1000 ޓަނުގެ ކޯލްޑް ސްޓޯރޭޖް ކެޕޭސިޓީ އިތުރުކުރުން. މި ތަރައްގީއާއެކު ފެކްޓްރީއަށް ދުވާލަކު މަސް ގަނެވޭ މިންވަރު 100 މެޓްރިކް ޓަނަށް އިތުރުވެގެން ދާނެ. އަދި މަސް ރައްކާކުރެވޭ ސްޓޯރޭޖް ކެޕޭސިޓީ 2500 ޓަނަށް އިތުރު ކުރެވޭނެ. ހުޅުމާލޭގަ ބޮޑު ކަންނެލި ގަނެ ޕްރޮސެސް ކުރުމަށް މަސް ގަނެ ބަންދުކުރާ ފެސިލިޓީއެއް ގާއިމްކުރުން. ސަރުކާރުން މަސައްކަތް ކުރަމުން ދަނީ މަސްވެރިން މަސްވެރިކަމަށް ނިކުތުމަށް ހިތްވަރު ލިބޭ ގޮތަށް. އެގޮތުން މަހަށް ނިކުތުމަށް ކުރަންޖެހޭ ހޭދަ ކުޑަކޮށްދިނުމަށް ހާއްސަ އިސްކަމެއް ސަރުކާރުން ދެއްވާކަން މިވީ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ ފަށާފައިވާ މަސައްކަތްތަކުން ވެސް ހާމަވޭ. މިފަދަ އެއް މަސައްކަތަކީ ކޮންމެ އަތޮޅަކުން އަސާސީ ރޭޓެއްގަ ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް ފިއުލް ސްޓޯރޭޖްތައް ގާއިމްކުރުމުގެ މަޝްރޫއު. ނޮވެމްބަރު މަހުގެ ތެރޭގަ އިފްތިތާޙުކުރި މި މަޝްރޫއާއެކު މަސްވެރިންނަށާ އާއްމު ރައްޔިތުންނަށް ހެޔޮ އަގެއްގަ ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެހޭނެ. މި މަޝްރޫއުގެ ދަށުން 19 ރަށެއްގަ މި އިންތިޒާމްތައް ހަމަޖައްސާ، 2026ގެ ފެބްރުއަރީގެ ކުރިން މި މަޝްރޫއުގެ މަސައްކަތް ނިންމުމަށް ވަނީ އަމާޒު ކަނޑައަޅާފަ. މި މަސައްކަތްވެސް އިތުރަށް ހަލުވިކޮށް، ސަރުކާރުން މިހާރު ވަނީ ހަތަރު ރަށެއްގަ އެސްޓީއޯ ރޭޓްގަ މަސްވެރިންނަށް ތެޔޮ ފޯރުކޮށްދޭން ފަށާފަ. އަޅުގަނޑުމެން ވާނީ މިދިޔަ ނޮވެމްބަރު މަހުގެ ކުރީކޮޅު ޕްރޮގްރާމެއް އިއުލާން ކޮށްފަ، އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ އިންތިޒާމް އަތޮޅު ތެރެއިން ކޮންމެސް އެއްތަނެއްގަ ކޮންމެ އަތޮޅެއްގަސް ގާއިމް ކުރުމުގެ ވައުދު ފުއްދުމުގެ ޕްރޮގްރާމް. އެ އަޅުގަނޑުގެ ވައުދެއް. އެހެންނަމަވެސް އެ ވައުދަކީ އެދުވަހު އިއުލާން ކުރި ގޮތަށް މިއަންނަ އަހަރު ތެރެއަށް ބަހާލެވިގެން ކޮންމެ މަހަކުވެސް ކޮންމެސް އަތޮޅެއްގަ އެސްޓީއޯގެ ސްޓޭޝަން ހެދި އެތަނުން ޚިދުމަތް ދޭން ފެށޭނެ. އެހެންވީމަ އެގޮތަށް ގޮސް 2025 ނިމޭއިރުގަ މުޅި ރާއްޖޭގަ ހަމަ ވައުދު ވީ ގޮތަށް ކޮންމެ އަތޮޅެއްގަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ. އެހެންނަމަވެސް އިތުރު މަސައްކަތްތަކެއް އަޅުގަނޑުމެން ހަމަ އެއާއެކީގަސް މިއައީ ކުރަމުން. އެގޮތުން އެސްޓީއޯގެ ނުވަތަ ފިއުލް ސަޕްލައި މޯލްޑިވްސް، އެފްއެސްއެމްގެ ސައިޓްތަކުން މިދަންނަވާ ހަތަރު ސައިޓުން އެސްޓީއޯ ރޭޓުގަ މަސްވެރިންނަށް ތެޔޮ ލިބޭނެ. މިދަންނަވާ ތާވަލްގެ ކުރިން ވެސް ހިންމަފުށި، ކޫއްޑޫ، ފެލިވަރު އަދި އައްޑޫ ސިޓީ ހުޅުމީދޫ މި ހަތަރު ރަށުން އެސްޓީއޯ ނޫނީ ފިއުލް ސަޕްލައި މޯލްޑިވްސްގެ ސައިޓްތަކުން އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ މަސްވެރިންނަށް. އަދި އޭގެ އިތުރަށް ވެސް ކޫއްޑޫއާ ފެލިވަރުގަ ހުރި މިފްކޯގެ ވެސަލްތަކުން ވެސް ހަމަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ވިއްކުމުގެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށް އެސްޓީއޯއިން ދަނީ މަސައްކަތްތައް ކުރަމުންކަން އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުން. އެކަން ވެސް ކާމިޔާބު ވެއްޖެ ނަމަ، އިރާދަކުރެއްވިއްޔާ މިފްކޯގެ ވެސަލްތަކުން ވެސް ކޫއްޑޫއާ ފެލިވަރުގަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ. މަސްވެރިކަމުގަ ދެން އެންމެ ބޮޑު ޚަރަދެއް ހިނގާނީ އައިސް ހޯދުމަށް ކުރަންޖެހޭ ހޭދަޔަށް. އެކި ހިސާބުތަކަށް ދުއްވަން ޖެހުމަކީ ވެސް މަސްވެރިންނަށް އޮތް ތަކުލީފެއް. ސަރުކާރުން ދަނީ މިކަމަށް ހައްލުތައް ހޯދާދެމުން. އެގޮތުން ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ އައިސް ޕްލާންޓްތައް ތަރައްގީކުރުމުގެ މަސައްކަތްތައް ދަނީ ކުރެވެމުން. އައިސް އެއީ ވަރަށް މުހިއްމު އެއްޗެއް. އައިސް ޕްލާންޓްތައް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ގާއިމްކުރުމަކީ އަދި އިތުރުކުރުމަކީ އަޅުގަނޑުމެން މެނިފެސްޓޯގަސް ހިމަނާފައި ކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މި ބަލަނީ މިއަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މިހާރު އެގޮތަށް މަސައްކަތް ވަނީ ފެށިފަ. އެކި ކަހަލަ ސައުދީ ފަންޑް އަދި އެހެން ގައުމުތަކުގެ މަލްޓިލެޓަރަލް އެޖެންސީތަކުގެ ފަންޑްތަކާ އެކީގަ އަދި ސަރުކާރުގެ ބަޖެޓްގެ ތެރެއިން އެކި ރަށްރަށުގަ އައިސް ޕްލާންޓްތައް ގާއިމްކޮށް، ކެޕޭސިޓީ އިތުރުކުރުމާ އެކީގަ އާއްމު މަސްވެރިންނަށް، ކެޔޮޅުންނަށް، އޮޑިވެރިންނަށް އެމީހުންގެ އޮޑީގަ އާރްއެސްޑަބްލިއު ފެސިލިޓީ އަމިއްލައަށް އައިސް އުފައްދައިގެން މަސް ރައްކާތެރިކަމާއެކީ ގެންގުޅެވޭނެ ކެޕޭސިޓީ ގާއިމްކޮށްދިނުމަށް. މިހާރު އެކަމަށް ލޯނު ދޭން ފަށާފައި ވަނީ. ވަރަށް ގިނަ މަސްވެރިން އެ ކަމުގެ ފައިދާ އެބަ ހޯއްދަވާ. ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ދާއިރާ ފުޅާކޮށް ތަރައްގީކުރުމުގެ މަޤްޞަދުގަ މަސްވެރިންނަށް ފަސޭހައިން އައިސް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށް މިފްކޯއާ ހަވާލުކޮށްގެން ފަސް ރަށެއްގަ އައިސް ޕްލާންޓްތައް ތަރައްގީކުރުމުގެ މަސައްކަތް ކުރުމަށް ސަރުކާރުން ވަނީ ނިންމާފަ. އައިސް ޕްލާންޓްތައް ތަރައްގީކުރުމަށް ނިންމާފަ ވަނީ ހއ. ދިއްދޫ، އަ.އ. ރަސްދޫ، ގ.ދ. ރަތަފަންދޫ، ހއ. އިހަވަންދޫ އަދި ށ. ކޮމަންޑޫގަ. މީގެ އިތުރުން އެސްއެމްއީ ޑިވެލޮޕްމަންޓް ފައިނޭންސް ކޯޕަރޭޝަން، އެސްޑީއެފްސީގެ ކަނޑުފަޅު ނަފާ ލޯން ޕްރޮގްރާމްގެ ތެރެއިން އައިސް ޕްލާންޓް ގާއިމްކުރުމަށް 10 މިލިއަން ރުފިޔާ ކަނޑައަޅާ، އިތުރު ފައިސާ ރެފްރިޖަރޭޓެޑް ސީވޯޓަރ، އާރްއެސްޑަބްލިއު ސިސްޓަމްތައް ގަނެ، އަދި ހަރުކުރުމުގެ ކަންކަމަށާ، ފަރުމަހުގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކަށް ލުއިފަސޭހަ ވާނެ ގޮތަށް ލޯން ދޫކުރުމަށް ވަނީ ނިންމާފަ. އޮޑިވެރިންނަށް އަދި މަސްވެރިންގެ ޖީބުތަކަށް ބަރުވާ ގޮތަށް މިހުރި ކަންކަން، އެކަންކަމަށް ހައްލު ހޯދާ ދެވުނީމަ މަސްވެރިންގެ އާމްދަނީއަށް ﷲ ގެ އިރާދަފުޅުން އެތައް ގުނައެއް އިތުރު ކުރެވިގެން އެދަނީ. ބައެއް ކަހަލަ ކަންކަމަކީ އެއީ ފައިސާ އަތުން އަތަށް ދީގެން ފައިސާ އިތުރު ކުރެވޭ ކަންކަމަށް ވުރެ، ސިނާއަތުގަ ހަރަކާތްތެރި ވާ މަސްވެރިން އަދި އުޅަނދުތައް، އެ އުޅަނދުތައް އޮޕަރޭޓް ކުރުމަށްޓަކާ އެދާ ހޭދަ، އެ ކުރަންޖެހޭ ހޭދަ ކުޑަވާނެ ގޮތްގޮތަށް ސިޔާސަތުތައް ބައްޓަންކޮށްގެން ސަރުކާރު ހިންގުން. އަޅުގަނޑު ކުރީ ދަންފަޅީގަވެސް ދެންނެވިހެން ޖެހޭ ކަމެއް ކުއްލިއަކަށް ވަގުތީ ހައްލެއް ހޯދާ ދިނުމުގެ ބަދަލުގަ ދާއިމީ ހައްލުތަކަކަށް، ދާއިމީ ގޮތެއްގަ މަސްވެރިންނަށް އެކަމުގެ ނަފާ ލިބޭނެ ގޮތަކަށް ކަންކަން އިންތިޒާމް ކުރެއްވުން އެއީ ރައީސުލްޖުމްހޫރިއްޔާގެ އެންމެ މުހިއްމު އެއް ސިޔާސަތަކީ. ސަރުކާރުގެ ވިސްނުމަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ، ދިވެހިރާއްޖޭގެ މުޅި މަސްވެރި ފްލީޓުގަ އާރްއެސްޑަބްލިއުގެ މި ނިޒާމް ގާއިމްވެގެން ގޮސް، ދިވެހިރާއްޖޭގެ މަސްވެރިން ބާނާ މަސް ފެސިލިޓީތަކަށް ލޭންޑް ކުރާއިރުގަ އެ މަހަކީ ތާޒާ މަހުގެ ގޮތުގަ، އަދި އެ މަހަކީ ދުނިޔޭގެ ބާޒާރަށް އެ މަސް އެކްސްޕޯޓް ކުރެވޭއިރުގަ އެއްވެސް ކަހަލަ ރިޖެކްޝަނެއް ނެތި، އެ މަހަކީ ރަނގަޅު އަގު ލިބޭ ކޮލިޓީ މަހަށް ހެއްދެވުމުގެ ވިސްނުންފުޅު މީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅަކީ. މަސްވެރިން ބޭނުންވާ ވަރަށް އައިސް ނުލިބުމަކީ މިއަދު ވަކިން ހާއްސަކޮށް ކަނޑުމަހުގެ މަސްވެރިންނަށް ދިމާވެފައިވާ ވަރަށް ބޮޑު ދަތިކަމެއް. ހޭދަ ކުރަނީ އައިސް ގަންނަ. މިދިޔަ ހަފްތާ އަޅުގަނޑުމެން ދޯނި 9 ވަރަކަށް ފީފަ ތެޔޮ އެނދި އައިސް ނުލިބިގެން މަހާ ހަމައަށް ގޮސް އަނެއްކާ އަނބުރާ އަންނަން ވެގެން. ވަރަށް ބޮޑު ފަސޭހައެއް ލިބޭނެ ކަމެއް ތީ. އަޅުގަނޑު މި ބައްދަލުވުން މިއައީވެސް ގާތްގަނޑަކަށް 3 ގަޑިއިރު، 4 ގަޑިއިރު އައިސް ދުއްވާ އައިސް ނުލިބިގެން. އެހެންވީމަ ތީ ވަރަށް ބޮޑު ފަސޭހައެއް ވާތީ. އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރި ކަމެއް ތީ އިރާދަކުރެއްވިއްޔާ ފަސޭހަ ހެދެނީ. މަސް ހޯދަން ގިނަ ވަގުތު ހޭދަކޮށް، ބާނާ މަސް ތާޒާކަން މަތީ މަސް ގަންނަ ސައިޓްތަކަށް ގެނައުމަށް އެކަށީގެންވާ ވަރަށް އައިސް ހުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މަސް ރަނގަޅަށް ފިނިކޮށް މަހުގެ ކޮލިޓީ ދެމެހެއްޓުން ވަރަށް މުހިއްމު. މިވަގުތު ރާއްޖޭގެ އެންމެ ދެކުނުގެ ހަތަރު އަތޮޅުގަ ކަނޑުމަހުގެ މަސްވެރިކަމަށް ހާއްސަ 100އެއްހާ މަސްދޯނި އޮތްއިރު، އޭގެ ތެރެއިން 30އެއްހާ ދޯނީގަ އައިސް ޕްލާންޓް އަދިވެސް ހަރުނުކުރެވޭ. އެހެންނަމަވެސް، 70އެއްހާ ދޯނީގަ އައިސް ޕްލާންޓް ހަރުކޮށްފައިވާކަން މީ ފާހަގަކޮށްލެވޭ ކަމެއް. ދެކުނުގެ މި ހަތަރު އަތޮޅުގަ ދުވާލަކު 450 ޓަނުގެ އައިސް އުފެއްދޭ 12 އައިސް ޕްލާންޓެއް ހުރިނަމަވެސް، ދެކުނުގަ މަސްވެރިކަން ރަނގަޅު ދުވަސްވަރު މި އުފައްދާ އައިހަކުން މަސްވެރިންނަށް އެކަށީގެންވާ ވަރަށް އައިސް ފޯރުކޮށްނުދެވޭ. ދެކުނުގަ މަސްވެރިކަން ކުރަން އެހެން އަތޮޅުތަކުން ވެސް މަސްވެރިން ހަރަކާތްތެރިވޭ. މާލޭގެ ދެކުނުން ބަލާނަމަ، މަސްވެރިކަމެއްގަ ހުވަދޫ އަތޮޅުގަ ދޮށީގެ މަސްވެރިކަން ކުރާ ދޯނިތަކުގެ އަދަދު 160އަށްވުރެ ގިނަކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރުން ވަނީ މިއަހަރުގެ ސެޕްޓެމްބަރު މަހު މަސްވެރިންނަށް އެސްޑީއެފްސީ މެދުވެރިކޮށް ލޯނަށް އެދުމުގެ ފުރުސަތު ހުޅުވާލާފަ. އެގޮތުން 100އެއްހާ ދޯންޏަށް އައިސް ޕްލާންޓާ ޖެންސެޓް ދޫކުރެވޭ ވަރަށް ފަންޑް ލިބިފައިވޭ. ލޯން އަނބުރާ ދެއްކުމުގެ މުއްދަތު ކަނޑައަޅާފައިވަނީ 10 އަހަރަށް ބަހާލައިގެން. ގަންނަ ތަކެތީގެ އަގުގެ 35% ޕްރޮޖެކްޓުން ދައްކާދޭނެ. މި ލޯންގަ ބައިވެރިވެވޭނީ އާރްއެސްޑަބްލިއު ސިސްޓަމް ގަންނަ ފަރާތްތަކަށް ކަމުގަ ވީނަމަވެސް، މި ސިސްޓަމްގެ އިތުރުން ޖަނަރޭޓަރ ސެޓް އަދި ސޯލާ ޕީވީ ނެގުމުގެ އިހްތިޔާރު ހިމެނިފައިވޭ. މިތަކެތި ގަތުމަށްޓަކާ އެސްޑީއެފްސީގަ ރަޖިސްޓްރީ ކޮށްފައިވާ ވެންޑަރއެއް މެދުވެރިކުރެވިދާނެ. އަދި އަމިއްލައަށް ގަންނަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އެ ފުރުސަތު ހުޅުވާލެވިފައިވޭ. މަސްވެރިކަމުގެ ލައިސަންސް ނަގައިގެން މަހަށް ދުއްވާ ކޮންމެ 50 ފޫޓެއް ހަމަވާ ދޯންޏަކަށް ރަހުނަކާ ނުލާ މި ލޯނަށް ހުށަހެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވޭ. މި ލޯންގެ ދަށުން 1 ލައްކަ ރުފިޔާއާ 2 މިލިއަން ރުފިޔާއާ ދެމެދުގެ އަދަދަކަށް ތަކެތި ގަނެވިފަ އަނބުރާ ދައްކާއިރު، ލިބޭ 35%ގެ ލުއިގެ އިތުރުން 6 މަސް ދުވަހުގެ ގްރޭސް ޕީރިއަޑެއް ވެސް ލިބޭ. މި ކުރެވޭ މަސައްކަތްތަކާއެކު މަސްވެރިކަމުގެ ސިނާއަތުގަ ހުރި ބޮޑެތި ދަތިތަކާ މައްސަލަތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވެރިކަމުގަ ހައްލު ލިބޭނެ ކަމަށް މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް ވިދާޅުވޭ. ޝިޔާމް ވިދާޅުވީ، މަސްވެރިކަމުގެ ސިނާއަތަށް މިހާ ޒަމާންވީއިރު މި ދާއިރާގަ ހުރި މައްސަލަތަކަށް ދާއިމީ ހައްލެއް ލިބިފަ ނުވާ ކަމަށް. އަދި މިކަމުގެ ސަބަބަކީ، މައްސަލަތައް ހައްލުކުރުމަށް އަބަދުވެސް ހޯދިފައިވަނީ ވަގުތީ ހައްލުތަކަކަށް ވުން ކަމަށް ވަޒީރު ވިދާޅުވި. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރު ފެށިއިރުގަ އެ ސިނާއަތަށް އެންމެ ބޮޑު ގޮންޖެހުންތަކެއްގެ ތެރޭގަ ޔަގީނުންވެސް އޮތީ މަސްވެރި ސިނާއަތު. އެ ސިނާއަތުގަ ކަންކަން ހިނގާ ދާގޮތަކީ އެޑްހޮކްކޮށް ކަންތައްތައް ކުރުން. ވަގުތީ ހައްލު އަބަދުވެސް ހޯދާދިނުން. ތެޔޮ ނުލިބިގެން އުޅޭ ކަމަށް ވަންޏާ ތެޔޮ ބޯޓެއް ފޮނުވައިގެން އެ ދުވަހަށް އެ ކަންތައްތައް ހަމަޖެއްސުން. މަސް ނުކިރިގެން އުޅޭ ކަމަށް ވަންޏާ އެ ދިމާލަށް މަސް ބޯޓެއް ފޮނުވައިގެން އެ ދުވަހަށް ވާ ވަރަށް ނޫނީ ވަގުތީ ހައްލުތަކެއް މި ހޯދާދެވެނީ. މީ މަސްވެރި ސިނާއަތުގަ މިއަދާ ހިސާބަށް ވެސް އަޅުމެން މި ސިނާއަތު އެންމެ ފުރަތަމަ މަސްވެރި ސިނާއަތުގަ ފެސިލިޓީއެއް މި ގާއިމްވެގެން މިދިޔައީ. އެނގިވަޑާންވާނެ ފެލިވަރުގަ 47 އަހަރުވީ. 47 އަހަރު ވެގެން އައިރުގަ އަޅުގަނޑުމެން ތިބި ހާލަތު އިމްޕްރޫވްއެއް ނުވޭ. ވަޒީރު ޝިޔާމް ވިދާޅުވީ، މަސްވެރިންނަށް ކުރިމަތިވެފާވާ ގޮންޖެހުންތަކަށް ހައްލު ހޯދުމުގެ މަސައްކަތް ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމަށް އިންތިހާބުވެވަޑައިގަތުމާއެކު ފައްޓަވާފާވާ ކަމަށް. ވަޒީރު ޝިޔާމް ވިދާޅުވީ، މަސްވެރިންނަށް ހުރި ދަތިތަކަށް ހައްލު ހޯދާދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ އިސްނަންގަވައިގެން މަސައްކަތް ކުރައްވާ ކަމަށް. އެގޮތުން މި ދާއިރާގެ ހުރިހާ ކަމެއްގަވެސް ވަރަށް ގާތުން ކަންކަން ބައްލަވާ، މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ކަމަށް ވަޒީރު ޝިޔާމް ވިދާޅުވި. މި މަސައްކަތްތަކުގެ ދަށުން ރައީސް ވަނީ މިމަހުގެ ތެރޭގަ ކެޔޮޅުންނާއެކު ބައްދަލުވުމެއް ބާއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގަ ބޭއްވި މި ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސަރުކާރުން މަސްވެރިންނާ އަދި ކެޔޮޅުންނާ ގާތުން އެފަރާތްތަކުގެ ކަންބޮޑުވުންތަކަށް ހައްލު ލިބޭނެ ގޮތަށް މަސައްކަތް ކުރައްވާނެ ކަމުގަ ވިދާޅުވެފަ. އަދި ބައްދަލުކުރެވުމުގަ ފާހަގަކުރެއްވި ކަންކަން ވަރަށް ސީރިއަސް ގޮތެއްގަ ބައްލަވާ، އެކަންކަމަށް އަވަސް ފިޔަވަޅުތަކެއް އެޅުއްވުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އަޅުމެން ބޭނުންވަނީ ސަރުކާރުން ހުރިހާ ކަމެއް ނުގެންގުޅެ، ސަރުކާރުން ހުރިހާ ކަމެއްގެ ކޮންޓްރޯލް ނުގެންގުޅެ، އާއްމު މަސްވެރިންނަށް، ވިޔަފާރިވެރިންނަށް އެ ފުރުސަތު ދޭން. ސަރުކާރުގެ މި އޮންނަ ކޮންޓްރޯލް، އެ ބާރު ދޫކޮށްލަން މަސްވެރިން އަތްމައްޗަށް. އެހެންވީމަ ދޯނިތަކުގަ އާރްއެސްޑަބްލިއު ޕްލާންޓް ގާއިމްކުރުމުގެ ފުރުސަތު ދޭން ނިންމާ. އިރާދަކުރެއްވިއްޔާ މި ރަށުގެ މަސްވެރިންނަށް ވެސް އެ ފުރުސަތު އޮންނާނެ. އަމިއްލަ ފުޅަށް އެ ކެޕޭސިޓީ ގާއިމް ކުރުމަށް ލޯނުގެ އެހީތެރިކަން މި ދެނީ ލުއި ލޯނު. އެހެން އެކަން ވަރަށް ބާރަށް ފުޅާވެގެން ދާނެ މި އަންނަ އަހަރު. އަދި ފިޒިކަލީ ރަށްރަށުގަ ހުންނަ ޕްލާންޓްތައް، އައިސް ޕްލާންޓްތައް ގާއިމް ކުރެވި، އަދި އަޅުމެން ގަސްތު ކުރަނީ ވެސް ކައުންސިލްތަކުން ބޭނުންފުޅުވާ ނަމަ، ކައުންސިލްތަކާ އައިސް ޕްލާންޓްތައް ހިންގަން ހަވާލުވެސް ކުރަން. އެއީ އެރަށެއްގެ ހާލަތުގަ އެރަށަކުން ނިންމާނީ ބޭނުންވެލައްވާކަން. އެހެން އަޅުގަނޑުމެން ބޭނުންވަނީ ވީހާސް ރައްޔިތުންނާ ގާތުން، ވީހާސް މަސްވެރިންނާ ގާތުން މަސްވެރިކަމުގެ ސިނާއަތް ފުޅާކުރަން. ރާއްޖެއަކީ ފަރުމަހުގެ މަސްވެރިކަމުން އާމްދަނީ ހޯދާ ފަރާތްތައް ގިނަ ގައުމެއް ނަމަވެސް، ކުރީގެ ސަރުކާރުތަކުން މި ދާއިރާއިން އޮތީ އިހުމާލުވެފަ. އަދުގެ ސަރުކާރުން ވަނީ ފަރު މަސްވެރިކަމުގެ ދާއިރާއަށް ވެސް ބަދަލުތައް ގެނެސް، މި ދާއިރާއިން އާއްމުންނަށް ލިބޭ ނަފާ އިތުރުކުރުމަށް ރާވާފަ. އެގޮތުން ފަރުމަސް އާލާކުރާނެ ގޮތް ދަސްކޮށްދޭނެ ޓްރެއިނަރސް ތަމްރީންކޮށް، އެކަމަށް ބޭނުންވާ ހެޗަރީތައް ގާއިމްކުރާނެ ގޮތާ، އެކުއަކަލްޗާގެ ހުނަރުތައް ގިނަ ޒުވާނުންތަކަށް ދަސްކޮށްދީ، އެ ދާއިރާގެ ވިޔަފާރިތައް ފުޅާކުރަން ބާރުއެޅުން ހިމެނޭ. ސަރުކާރުން ހުޅުވާލި ފަރުމަހުގެ މަސްވެރިކަމުގެ ލޯނަށް ބޮޑު ތަރުހީބެއް ލިބިގެން ދިޔަ. މި ލޯނަށް އެދި 121 ފަރާތަކުން އެޕްލިކޭޝަން ހުށައެޅި. މި ލޯނަށް ކަނޑައަޅާފާވާ އަދަދަކީ 20 މިލިއަން ރުފިޔާ ނަމަވެސް، ލޯނަށް އެދި ހުށަހަޅާފާވާ ފަރާތްތަކުގެ އަދަދު ގިނަކަމުން ވީހާވެސް ގިނަ ފަރާތްތަކަށް ލޯން ހަމަޖައްސާދިނުމަށް އިތުރު 10 މިލިއަން މި ލޯނަށް އިތުރުކޮށް، 30 މިލިއަން ރުފިޔާ ވަނީ ކަނޑައަޅާފަ. ސަރުކާރުން މިހާރު މި ގެންނަމުންދާ ބަދަލުތަކާއެކު މަސްވެރިކަމުގެ ދާއިރާގެ ކުރިމަގު ފެންނަނީ ވަރަށް އުޖާލާކޮށް. އެގޮތުން އަންނަ އަހަރު ތެރޭގަ މަސްވެރިކަމުގެ ދާއިރާގެ ގިނަ މަސައްކަތްތަކެއް ނިމިގެންދާނެ. އަދި މި ވެރިކަމުގެ 5 އަހަރު ނިމިގެންދާއިރު މަސްވެރިކަމުގެ ސިނާއަތަށް މި ސަރުކާރުން ގެންގުޅޭ ތަސައްވުރުގެ ހަގީގީ ކުލަވަރު ޖެހިގެންދާނެ ކަމާމެދު ޝައްކެއްވެސް ނެތް.